আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনে চাইন নি মাত্র 5 মিনিটে এর চেয়ে বড় একটা বিল্ডিংর মালিক অইতা? যুদি আপনে চাইন, তা অইলে একটা হাদিস আছে, যে মানুষে 10 বার সূরা ইখলাস, মাত্র 10 বার সূরা ইখলাস, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ, এই সূরা মাত্র 10 বার তিলাওয়াত করবা, আল্লায় তান লাগি জান্নাতর মাঝে একটা ঘর বানাইবা। সুবহানাল্লাহ। আর জান্নাতর ঘর আপনারা বুঝতা পাররা কত দামি, কত সুন্দর আর কত বড় অইবো। আউক্কা আমরা বেশি বেশি করি সূরা ইখলাস প্রতিদিন 10 বার তিলাওয়াত করি, আমরা নিজে আমল করি, আমরার ফ্যামিলির আত্মীয় স্বজন, ফ্রেন্ড বন্ধু যেরা আছইন, তারারেও আমল করার লাগিয়া কই এবং উৎসাহিত করি। আরোটা হাদিস আপনারা সবে জানইন, সূরা ইখলাস যে মানুষে প্রতিদিন কিংবা যে কুনু সময় তিনবার পড়বা, মাত্র তিনবার সূরা ইখলাস, কুল হুয়াল্লাহু আহাদ পড়বা, আল্লায় তান আমলনামার মাঝে আস্তা কুরআন শরীফ পড়ার, খতম করার একটা সওয়াব দান করবা। সুবহানাল্লাহ। আউক্কা আমরা বেশি বেশি করি সূরা ইখলাস পড়ি, আর ইটার মাঝে আমল করি। আর মনো রাখইন জানু, আপনে যেনে পড়িয়া আমল করিয়া যে সওয়াব পাইবা, অন্যজনরে যুদি উৎসাহিত করইন আর তারা যুদি আমল করইন, আপনে ইটার সমান সওয়াব পাইবা। জাযাকাল্লাহ খাইরান।